వారికి వైద్యం చేయడమే కాదు, ప్రపంచ వైపరీత్యాలతో దైన్యంగా మారిన జీవితాలకు ఆసరాగా నిలవడమూ తెలుసు. చేతిలో స్టెథోస్కోపు, మనసు నిండా మానవత్వం నింపుకున్న ప్రాణదాతలు వాళ్ళు. అవును, డాక్టర్ ప్రవీణ దంపతులది స్పందించే హృదయం. ఇటీవల కని విని ఎరుగని వరదలతో కోనసీమలో ప్రజా జీవితం అతలాకుతలమైపోయింది. ఓవైపు తినేందుకు ఆహారం కరువై, ఉన్న ఇళ్ళు కూలిపోయి వేలాది కుటుంబాలు పిల్లలతో సహా దిక్కు తోచని స్థితిలో ఉన్నాయి. ఈ నేపథ్యంలో భారీ వర్షాలతో సర్వం కోల్పోయిన బాధితుల పరిస్థితి చూసి విజయవాడకు చెందిన డాక్టర్ ప్రవీణ దంపతులు చెలించిపోయారు. తమకు చేతనైన సాయం అందించాలనుకున్నారు. తమ వంతు సామాజిక బాధ్యతగా నిరాశ్రయులకు ఆపన్న హస్తం అందించారు. ఏజెన్సీ ప్రాంత ప్రజల అవసరాలు తెలుసుకున్నారు. మన్యంలో నిత్యావసర సరుకులు పంపిణీ చేశారు. కూనవరం మండలం శబరి కొత్తగూడెంలో 300 కుటుంబాలకు, ముల్లూరు గ్రామాల్లో 204 కుటుంబాలకు సుమారు 8 లక్షల రూపాయల విలువైన బియ్యం, నిత్యావసర సరుకులు పంపిణీ చేశారు. ఈ సందర్భంగా డాక్టర్ దంపతుల మానవతా హృదయానికి వరద బాధితులు కృతజ్ఞతలు తెలిపారు.